ఆ! హాయ్, ఇదేంటనుకుంటున్నారా? చిన్న ఫ్యాన్ అండి, చూపిస్తాను అండి. ఇది తెప్పించాడు కావాలి. ఇట్లాంటి ఫ్యాన్ నేను ఎప్పుడో చూసాలే, ఇప్పుడు తెప్పించావు. చిన్న ఫ్యాను ఎందుకంటే ఇది మనము కరెంటు సడన్గా పోయినప్పుడు, ఎక్కడన్నా ఉన్నప్పుడు, చెమట పోసి చికాకుగా అనిపించినప్పుడు ఇది వెంటనే తీసుకుని వెళ్ళొచ్చు ఎమ్మట పెట్టుకొని. కానీ దీనికి ఎమ్మటే తీసుకెళ్ళొచ్చు, ఎలాగా కరెంటు కావద్దా సెల్సా అనుకుంటారా? సెల్స్ కాదు, కరెంటు పెట్టుకోవచ్చు డైరెక్ట్. ఇంట్లో ఉంటే మనం పవర్ బ్యాంక్ యూజ్ చేస్తాం కదా ఫోన్లకి, ఈ పవర్ బ్యాంకు దీనికి పెట్టేసుకోవచ్చు అనమాట. చిన్న పిన్ పవర్ బ్యాంకు ఇది పెట్టుకొని ఆన్ చేస్తే ఇది ఇలా గాలి చూడండి, గాలి బాగా స్మూత్గా, ఇది ఏసీలో గాలి వచ్చినట్టు వస్తుంది. మన ఫ్యాన్ గాలి అయితే వేడిగా హీట్గా ఉంటుంది కదా, ఇది చాలా బాగుంది. అందుకని ఇది పవర్ బ్యాంక్ ఫుల్ చేసుకొని బయటకు వెళ్ళేటప్పుడు ఇలా పెట్టుకొని వెళ్తే, మనం ఏడన్నా కూర్చున్నప్పుడు ఒక అర్ధగంట అలా వెయిట్ చేయాలంటే ఇది పెట్టుకుంటే చాలా బాగుంటుంది. కొంచెం లేదంటే ఈ ఎండలు ఎక్కువయ్యి ఈ గాలి లేక చాలా చికాగ్గా ఇబ్బంది పెడుతుంటుంది కదా. అదండి ఫ్రెండ్స్, వీలైతే మీరు కూడా ట్రై చేయండి తెచ్చుకొని.